हेलो फ्रेंड्स, आज भिडिओत आपनलोके कृष्ण साक्षी धारावाहिकखन आज खंडटी देखा खंडटर किसू प्रमो भिडिओ देखने पा सचाक धारावाहिक आज खंडटी बहुत बेसि इंटरेस्टिंग हम लोग गई आज जो आपलोले धारावाहिक चाय भल पाए ना कमेन्ट एटा नपहर এওক জিদরে গুলিওয়া হইছে এটো এটা পুলিশ কেস পুলিশক খবর দিব লাগে নহলে বিপদ আমারেই হবে একো বিপদ নহয় দেউতা অন্তত তেখেতৰ চেন্স নহালেকে তুমি অপেক্ষা কৰা এই ঘড়ীটো মই বাৰ্থডে তেওক দিছিল কৃষ্ণ যে মৰিছে সাক্ষীয়ে কিন্তু এতিয়াও মানি লোৱা নাই দেখা নাই তাই পিন্ধি থকা কাপোৰযোৰ খোলা নাই কৃষ্ণ কৃষ্ণ সাক্ষী আজি নিশা 8:00